บางเทื่อคนเฮาบ่ฮู้จัก พอได้กินได้อยากอยู่ ถ้าเฮาไปรักษาศีล บ่ฆ่าสัตว์ตัดชีวิต เฮาสิกินอีหยัง อาชีพมันเป็นแบบนี้ แต่ก่อนเฮาหนีออกนั่นแหละ หนีออกแม่นบ่ เขาฆ่ากบขายอยู่นำตลาด แม่ค้าเขาเฮ็ด เขาก็ว่าเป็นอาชีพเขา เฮาสิไปเทศน์ไปห้ามเขามันก็บ่ได้ อาชีพเป็นแบบนั้น เฮาก็เบิ่งเอาเห็นเอา ฆ่ากบคู่มื้อนี่เขาบ่ได้ฮอดลอกหนังมัน บ่ได้ทำให้มันตายพร้อมเด้ ผ่าเอิกมัน เอามือสอดเข้า ดึงควักออก โยนในกะละมัง เนื้อสั่นดิกๆๆๆๆอยู่ ตัวขาวพันลอนเพิ่นเด้อนะ เห็นบ่ เฮาตีหัวกบ เห็นบ่ ฮ้องแอบแอบแอบ มือนบเจ้าคออยู่ บัดมันฮ้องขอชีวิตมันเบิดตัว เฮาบัดนำเข้าไปเรื่อย นำเข้าไปเรื่อย ยามนี้เขาสิขยายพันธุ์แหน่ สิออกลูกออกเต้ามาแหน่ สืบสกุลแหน่ ก็ไปหาจับเขามากินมาขายเบิด ม่วนเพิ่นนะ จับเขียดน้อยได้เป็นกระสอบ จับกบน้อย จับกบได้เป็นกระสอบ บัดเฮามีท้องมีลูกมีหลานมาดีใจหลาย สิได้สืบสกุลบาด เป็นจั่งซั้น มันเอาดีแต่เจ้าของ คนมันมักขี้ตู่ เอาดีแต่เจ้าของนั่นนะ พิจารณา มันบอก มันก็บ่เอา แต่ว่าจั่งใด ของเข็นครกขึ้นเขามันยากเนาะ 30 ปีสิดันขึ้นได้ เรื่องง่ายๆ ทำความดีบ่ได้เกี่ยวกับวัตถุสิ่งของ บ่ได้เกี่ยวกับเงินทองมากมาย เพียงแค่กายเฮาบ่ฆ่าสัตว์ตัดชีวิต บ่ลักทรัพย์ บ่ประพฤติผิดในกาม เพียงแต่ปากเฮาบ่พูดจาคำเท็จนินทาส่อเสียดผู้ใด